తిరుమలలోనే అయిపోయింది. శ్రీవారి దర్శనం అయిపోయింది. షాపింగ్ అయితే అన్ని అయితే నెక్స్ట్ తిరుపతికి వెళ్ళి శ్రీనివాస మంగాపురం వెళ్ళాలి. గోవిందరాజు టెంపుల్కి వెళ్ళాలి. తిరుమలకి వచ్చేటప్పుడు ఎంత ఆనందంగా ఉంటామో వెళ్ళేటప్పుడు అంతకన్నా ఎక్కువ బాధ అనిపిస్తుంది. బాడీ అయితే అక్కడి నుంచి వచ్చేస్తుంది కానీ ఇంకా శ్రీవారి దగ్గరే ఉంది. శ్రీవారి సన్నిధిలో గడిపిన ప్రతి క్షణం చాలా స్పెషల్. ఘాట్ రోడ్ లో ట్రావెల్ చేస్తూ కూడా మనసులో ఒకటే ఆలోచన, మళ్ళీ శ్రీవారిని దర్శించుకునే భాగ్యం మాకు ఎప్పుడు కలుగుతుందో అని. మళ్ళీ ఆయన పిలుపు కోసం వెయిట్ చేస్తూ ఉంటాము. ఇంకా ఈ ఘాట్ రోడ్ జర్నీ గురించి చెప్పాల్సిన పని లేదు, చాలా బ్యూటిఫుల్ ఎక్స్పీరియన్స్. మేము తిరుపతికి రీచ్ అయ్యి లగేజ్ అంతా విష్ణు నివాసంలో ఉండే లాకర్స్ లో పెట్టేశాము. గోవిందరాజ్ టెంపుల్, శ్రీనివాస్ మంగాపురం వెళ్ళి అక్కడి నుంచి గోల్డెన్ టెంపుల్, అరుణాచలం వెళ్దాం అనుకున్నాం. తగ్గట్టు లగేజ్ ప్యాక్ చేసుకుని 1 బ్యాగ్ పట్టుకొని బయలుదేరిపోయాం. మీరు చూస్తుంది గోవిందరాజుల టెంపుల్. 1.5 డే లో గోల్డెన్ టెంపుల్, అరుణాచలం బడ్జెట్ ఎక్కువ లేకుండా ట్రైన్స్ లో ఎలా కవర్ చేయాలో నెక్స్ట్ వీడియోస్ లో చెప్తాను. ఆ వీడియోస్ కూడా మీ దాకా రావాలి అంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బై బై. గోవిందా గోవిందా.